পয়লা হাবিগরে জোড়া মোর হমা বারো ভক্তি। আমি মানে সমাজর বর্তমান পরিস্থিতির মাঝে। কবিতাহানর নাঙহান 042, আমার পরিচয়। খাতা কলমর দিন আহিল, সেন্সাসর ডাক আহিল, এবাকা লেইলেক নাইতই, এবাকা চুপ নাইতাঙাই। হাবিয়ে আকতা অইয়া মাতানির দিন আহিল। জাতহান বিষ্ণুপ্রিয়া মণিপুরী, ঠারহান বিষ্ণুপ্রিয়া মণিপুরী। এহান আমার ইমার বুকর অমৃতেত্ত পাসি নাঙহান। এহান আমার পূর্বপুরুষর রকতে লেখা গৌরবর নাঙহান। কাস্ট OBC, জাতহানর কোডগো 042, মাতে দেই, লিখে দেই, বুক ফুলেয়া ডিজিটালে কাগজে দেই। হাবিরে লৌকরিয়া হজাগ করি, ঔহান বাদে আমারতা কোনো কোড অনি নারে। নাগই বিষ্ণুপুরিয়া, এহান বেইরির ফন্দিহান, নাগই বিষ্ণুপ্রিয়া, এহান পরিচয় মাংকরানিরহান। 043 কোড কোনো মতেই নামাতানি, নিজর জানে বানুখালো সেদানি। বেইরির হুকানা কথাত কান না দানি, নিজর জাত, নিজর ঠার, নিজর মান চিন্তা করানি। ঔহানে টিকি আসি আমি ক্ষত্রিয় জাতি বিষ্ণুপ্রিয়া মণিপুরী। আজিকার গর্বর দিন, আজি এপেই অন্তরা মাই এঞ্জেলর শুভ কাম আহান অইয়া গেলগা। লগে ফিরাল কুপানিত বিভিন্ন লেখকর ছাপা লেরিকর ফিতা কাপানি অইল, জ্ঞানর বাতি জ্বলিল, সাহিত্যর জয় অইল। অন্তরা মাই এঞ্জেলর ফিরালহান ফল দিল, অন্তরারে মোর হৃদির উপার ফানা নুংশি জানিয়া, অন্তরা মুঙেদে আরতাও আগবাড়ক, সমাজেতে চিনত অইয়া যাগা, নুয়া আশা, নুয়া মিঙাল, নুয়া বাতি জ্বলিল, জয় বিষ্ণুপ্রিয়া মণিপুরী। আজিকার সভার সভাপতি বারো পুলদেশি ডাঙর ডাঙর সাহিত্যিক, সাহিত্যকার, গুরুজনবর্গ, বারো মোর লেঙ্কা মালক হাবিরে হমা বানা বারো শ্রদ্ধা জানিয়া মি আজি কবিতা সভাহান পাকরতৌ। এবাকা হাবিয়ে প্রাসঙ্গিক হাবি কবিতা পাকরলা, মি দেখানি অপ্রাসঙ্গিক আহান। ইবে আহান মনিয়া লেখেছিলু, ভাব আহানলো। হাবিয়ে লালইলেও মাফ করে দিও, ভাষার যদিও ভুল থাক। কবিতাহানর নাঙহান one time. Me এহান ইকরেছিলুতা উনি কলকাতার ডাক্তারানি যে মৌমিতা দেব যেবাকা তেই প্রয়াণ অছিল, ঔবাকা ইকরেছিলুহান। যদি মাতানি অর মুনি গিরি, তুমি কোনোদিনও প্রেমিক নাগই। তুমি নরখাদক, তুমি পশু, উতাত্ত জিঙে অধম। ঔবাকা জিরিলুক্কার সাদে জ্বলিয়া উঠতারাই, টটরতারাই অকথ্য ভাষায়, উপায় নেই নিশ্চুপ অনা ছাড়া। কিন্তু ভিতরে জিগ জ্বলের, নিজর আপন উতারে দেখলে পেয়া গারিও কিতা করে আলিহানে। নিঙল আগর গারিগো পারাহান পশুয়ে যেবাকা ছিঁড়ে ছিঁড়ে ক্ষত বিক্ষত করানির চিনত। লেহানেই অত্যাচারর চিনত, 150 গ্রাম বীরত্বর চিনত, নরাধম মুনির মুনিত্ব, ছি। ঠুকরিয়া পড়েছে গারিগলো, ভূত প্রেতর খেলা, আহিগলো দেহুরি পারা। জিংতা অনির আশায় চিকারি, কারো কানৌ না হমার, কারতাও সহানুভূতি নেই। রামকুকুর গুটাহানে ছিঁড়ে ছিঁড়ে খেইতারা তুলতুলা দেহাগো। খৌনাগত কতিহান সময় টিপেইলে আহিগদে রকত পরানি, কি অসহ্য যন্ত্রণা। জিংতা অনির আকুল প্রার্থনা। চিকারি দিয়া মাতানি আহের, তুমি অনা পারোরাইতা এ মাটিক কাপুরুষ, এ মাটিক জ্ঞানহারা, হুশহারা, লিসিং লিসিং মাংকরিয়া পাকরিয়া। হে ভগবান, তি কি না দেহর? সময়হান নাশে থাং, এসাদেই বর্বর শয়তান অসংযমীর বিনাশ করানির। ছি ছি, মুনিজাতর কলঙ্ক। কুম্পেই তোমার মুনির শৌর্য বীর্য, অবলা মুনি, আখুরুমি লয়নি। ধৈর্যে বলি পাঙ্কালে ইমা ইন্দল, আকুরিও মুনিরে জারানি। মুনি না, নাইতই পশুরে তল করানি।